大家好，今日𠊎試解釋這Hakka Tone Mnemonics，就係用字來記客家話个音啊，个調吼，音个，𠊎講成下講音，成下講調，樣講毋準確。這係仰仔，慢慢解釋吼，看，自家有幾種，有一、二、三、四，𠊎係看過个吼。第一个喊做甘草做得火板藥啊。第二喊做三嫂細骨無盡力。第三个，三九四六零二十啊。第四个，師傅渡鴨牛上路。這三四个都一樣个音，你看呢？這甘、三、三、四一樣个。草，這个草、嫂、九、虎一樣个。這做、細、四、渡一樣个音个。有無？這得、骨、六、鴨，一樣个音个，像麼樣？這麼樣？火、無、零、牛，一樣个。那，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 有無？jadi，這愛仰般用？你看，你看啊，這个轉到哈，有朝晨，朝晨，係人家問你係麼音，你乜講佢聽。這朝有甘音，晨有火音，朝晨啊。係你寫樣人朝，朝晨，無聲，無音，無調，自家毋知係麼个，可能會朝晨，可能會朝晨，可能會朝晨。自家毋知啊。過了這走路，啊，轉到吼，走路，走路係麼音啊？你講，一个草音，一个草音，草，走啊，路，草啊哈，啊，兩个就草音，走路啊。係無講，無講清楚，自家毋知係麼个，可能走路，可能走路，可能走路，也毋知麼个哈，啊。Jadi係博大家曉，下幫曉用這甘草做得火板藥來做，記，來記客話个調啦。係還毋分明，可以翻問𠊎，𠊎會幫忙你解釋吼。感謝你多謝聽哦。